ఇప్పుడు మిమ్మల్ని మీరు లెట్ అగైన్ డెడికేట్ యువర్ సెల్ఫ్, మరలా ప్రతిష్ఠించుకోండి. పర్వాలేదు, ఇంతకాలం పొరపాటు చేశాను, దేవుని మందిరానికి రాలేదు, యాజకత్వము చేయలేదు, ప్రార్థన చేయలేదు, ఉపవాసం ఉండలేదు, ఆరాధన చేయలేదు, వాక్యం చదవలేదు, ప్రార్థన చేయలేదు, పర్వాలేదు, ఇప్పటికైనా రీడెడికేట్, మరొకసారి ప్రతిష్ఠించుకోండి. నేను చెప్తున్నాను, ప్రతిష్ఠించుకొని మీ పితరులైన దేవుడైన యెహోవా మందిరమును ప్రతిష్ఠించండి. మందిరం తలుపులు తెరిచిన వాడు, దాన్ని బాగు చేసిన వాడు దాన్ని ప్రతిష్ఠించలేడా? ఆయన రాజు అయినప్పటికీ కూడా యాజకులు చేయవలసిన పనిని యాజకులకు అప్పగిస్తున్నాడు. దైవజనులకు అప్పగించే పని దైవజనులకు అప్పగించాలి. నువ్వు చేయవలసిన పని నువ్వు చేయాలి. నువ్వు మహారాజు కావచ్చు, అధికారి కావచ్చు, ఉద్యోగస్తులు, వ్యాపారస్తులు,